প্ৰিয় ছাত্ৰ ছাত্ৰী আপোনাৰ সমস্ত এছ এছ ওড়িয়া একাডেমী ইউটিউব চেনেলটো পুনি থাকে স্বাগত ত' আমি চন্দ্ৰপৃষ্ঠ তৃতীয় পঠাগলা তো সেই বিষয়ে মহশ্নগুড়িক দেখিব যাক প্ৰত্যেক পৰীক্ষা উপযোগী দেখ আও সময় নষ্ট নকৰিবা প্ৰথম প্ৰশ্ন দেখিব চন্দ্ৰপৃষ্ঠৰে সফ্ট লৰ্ণিং কৰ ভাৰত কেতে নম্বৰ দেশ ন চন্দ্ৰপৃষ্ঠৰে চফ্ট লৰ্ণিং কৰাৰ ভাৰত হ'ব চাৰি নম্বৰ দেশ তাৰ পূৰ্বৰ ছবিয়েত ৰুষ যুক্তৰাষ্ট্ৰ আমেৰিকা আৰু চীন চফ্ট লৰ্ণিং কৰাৰি নেক্সট কুৱেশান দেখিব চাঁদরে পাঁদ থাপি প্রথম ব্যক্তি কি সঠিক উত্তর হচ্ছে কোণ না নীল আমস্ট্রম এবং তা সহ কি যাই না এডুইন আলড্রিন না যুক্তরাষ্ট্র আমেরিকার অন্তরিক্ষ গবেষণা সংস্থা নাশা তো সেই যানরে যাই না তা হচ্ছে আপোলো এগারো পরবর্তী প্রশ্ন দেখবা চন্দ্রযান তিন রজন কত লা চন্দ্রযান তিন রজন কত লা তিন হাজার নশ কেজি পরবর্তী প্রশ্ন দেখা চন্দ্রযান তিন কু ল করা ব্যবহৃত প্রমুখ রকেট ইঞ্জিন র নাম কমুখ রকেট ইঞ্জিন নাম হে সি ই ক্রায়োজেনিক ইঞ্জিন পরবর্তী প্রশ্ন দেখা চন্দ্রযান দুই কু কেবে ল করা যাই এর সঠিক উত্তর হচ্ছে বাইশ জুলাই দুই হাজার উনিশ এমকে থ্রি দ্বারা ନେକ୍ସଟ ଇସ୍ରୋର ସଂସ୍ଥାପକ କିଏ ଥିଲେ ବିକ୍ରମ ସରାଭାଇ ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି କ'ଣ ନା ବିକ୍ରମ ସରାଭାଇ ନେକ୍ସଟ ହେଉଛନ୍ତି ଦେଖିବା ଚନ୍ଦ୍ରପୃଷ୍ଠରେ ଦକ୍ଷିଣ ମେରୁରେ ସଫ୍ଟ ଲ୍ୟାଣ୍ଡିଂ କରାଇବାରେ ଭାରତ କେତେ ନମ୍ବର ଦେଶ ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି ଭାରତ ଏକ ନମ୍ବର ଦେଶ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ମଙ୍ଗଳଯାନକୁ କେବେ ଲଞ୍ଚ କରାଯାଇଥିଲା ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି

ପୃଥିବୀର କେତେ ଦିନ ପର୍ଯ୍ୟନ୍ତ ଚନ୍ଦ୍ରପୃଷ୍ଠରେ ପ୍ରଜ୍ଞାନ କାମ କରିବ ପୃଥିବୀର ଯେଉଁଟା ହେଉଛି ଚଉଦ ଦିନ ସେଇଟା ଚନ୍ଦ୍ରପୃଷ୍ଠରେ ଗୋଟେ ଦିନ ତ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ହେଉଛି ଚନ୍ଦ୍ରଯାନ ଦୁଇର ଓଜନ କେତେ ଥିଲା ପ୍ରଶ୍ନ କ'ଣ ଅଛି ନା ଚନ୍ଦ୍ରଦାନ ଦୁଇର ଓଜନ କେତେ ଥିଲା ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି ତିନି ହଜାର ଆଠଶହ ପଚାଶ କେଜି ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ପୃଥିବୀକୁ ଶତକଡ଼ା କେତେ ଭାଗ ଚାନ୍ଦର ଅଂଶ ଦେଖାଯାଇଥାଏ পৃথিৱীক শতকড়া কেতে ভাগ চান্দৰ অংশ দেখাই থাকে এতিয়া সঠিক উত্তৰ হেৰি অঁষটি শতকড়া বা ফিফট নাইন পৰচেণ্ট চন্দ্ৰযান একপাই কেতে খ্ৰযান একপেট খৰ্চ হৈছিল এৰ সঠিক উত্তৰ হেৰি তিনিশ ছয়াশী কৰড় কেতেয়াশী কৰড় পৰৱৰ্তী প্ৰশ্ন হেঁচা চন্দ্ৰ বা মুন বিষয়ে অধ্যয়ন কৰিব କ'ଣ କୁହାଯାଏ ଚନ୍ଦ୍ର ବିଷୟରେ ଅଧ୍ୟୟନ କରିବାକୁ କ'ଣ କୁହାଯାଏ ନା ସେଲିନୋଲଜି କ'ଣ ଏହାର ସଠିକ ଉତ୍ତର ସେଲିନୋ ଲଜି ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ହେଉଛି ଭାରତୀୟ ଅନ୍ତରିକ୍ଷ ଅନୁସନ୍ଧାନ ସଂଗଠନର ମୁଖ୍ୟ କାର୍ଯ୍ୟାଳୟ କେଉଁଠାରେ ଅବସ୍ଥିତ ଭାରତୀୟ ଅନ୍ତରିକ୍ଷ ଅନୁସନ୍ଧାନ ସଂଗଠନର ମୁଖ୍ୟ କାର୍ଯ୍ୟାଳୟ କେଉଁଠାରେ ଅବସ୍ଥିତ ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି ବାଙ୍ଗାଲୋର କ'ଣ ଏହାର ସଠିକ୍ ଉତ୍ତର ବାଙ୍ଗାଲୋର ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ চন্দ্রযান দুই কু কেবে ল করা চন্দ্রযান দুই কু কবে লঞ্চ করা এর সঠিক উত্তর হইছে বাইশ জুলাই দুই হাজার উনিশ জিএসএল ভি এমকে থ্রি দ্বারা পরবর্তী প্রশ্ন দেখবা পৃথিবীরা চৌদ দিন যে চন্দ্রর কত দিন সহ সান পৃথিবী চৌদ দিন যে চন্দ্রর কতদিন সহিত সান এর সঠিক উত্তর হচ্ছে একদিন নেক্সট প্রশ্ন চন্দ্রযান দুই মিশন রে কত টঙ্কা খরচ হয়েছিল ଚନ୍ଦ୍ରଯାନ ଦୁଇ ମିଶନରେ କେତେ ଟଙ୍କା ଖର୍ଚ୍ଚ ହୋଇଥିଲା ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି ନଅଶହ ଅଠସ୍ତରୀ କରୋଡ଼ ଟଙ୍କା ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା କେଉଁ ଅନ୍ତରିକ୍ଷ ଯାନରେ ନୀଲ ଆମଷ୍ଟ୍ରଙ୍ଗ୍ ଚନ୍ଦ୍ରପୃଷ୍ଠରେ ଓହ୍ଲାଇଥିଲେ କେଉଁ ଅନ୍ତରିକ୍ଷ ଯାନରେ ନୀଲ ଆମଷ୍ଟ୍ରଙ୍ଗ୍ ଚନ୍ଦ୍ରପୃଷ୍ଠରେ ଓହ୍ଲାଇଥିଲେ ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି ଆପଲ ଏଗାର କ'ଣ ଆପଲ ଏଗାର ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା ଚନ୍ଦ୍ରଯାନ ଏକ ଚନ୍ଦ୍ରର କେଉଁ ଜାଗାରେ ବାଡ଼େଇ ଯାଇଥିଲା ଚନ୍ଦ୍ରଯାନ ଏକ ଚନ୍ଦ୍ରର କେଉଁ ଜାଗାରେ ବାଡ଼େଇ ଯାଇଥିଲା ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି ଯବାହାର ପଏଣ୍ଟ କ'ଣ ନା ଯବାହାର ପଏଣ୍ଟ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖ ଚନ୍ଦ୍ରଯାନ ତିନିରେ ଥିବା ପ୍ରପୁଲସନ ମଡ଼୍ୟୁଲର ଓଜନ କେତେ ଥିଲା ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି ଦୁଇହଜାର ଶହେ ଅଡ଼ଚାଳିଶ କେଜି କ'ଣ ଦୁଇହଜାର ଶହେ ଅଡ଼ଚାଳିଶ କେଜି ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା ଚନ୍ଦ୍ରଯାନ ତିନିରେ ଥିବା ଲ୍ୟାଣ୍ଡର ମଡ଼୍ୟୁଲର ଓଜନ କେତେ ଥିଲା ଚନ୍ଦ୍ରଯାନ ତିନିରେ ଥିବା ଲ୍ୟାଣ୍ଡର ମଡ଼୍ୟୁଲର ଓଜନ କେତେ ଥିଲା ଏକ ହଜାର ସାତଶହ ବାବନ କେଜି କେତେ ଏକ ହଜାର ସାତଶହ ବାବନ କେଜି ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା ଚନ୍ଦ୍ରଯାନ ତିନିକୁ ଲଞ୍ଚ କରିବା ପାଇଁ କେତେ ଟଙ୍କା ଖର୍ଚ୍ଚ ହୋଇଛି ଚନ୍ଦ୍ରଯାନ ତିନିକୁ ଲଞ୍ଚ କରିବା ପାଇଁ କେତେ ଟଙ୍କା ଖର୍ଚ୍ଚ ହୋଇଛି ଆର ସଠିକ ଉତ୍ତର ହେଉଛି ଛଅଶହ ପନ୍ଦର କୋଟି ଟଙ୍କା ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା ମଙ୍ଗଳଯାନକୁ କେବେ ଲଞ୍ଚ କରାଯାଇଥିଲା ମଙ୍ଗଳଯାନକୁ କେବେ ଲଞ୍ଚ କରାଯାଇଥିଲା ইয়াৰ সঠিক উত্তৰ হেৰি পাঁচ নৱেম্বৰ দুই হাজাৰ তেৰ কাহদ্বাৰা না পি এছ এল ভি চি টেণ্টি ফাইভ দ্বাৰা পৰৱৰ্তী প্ৰশ্ন দেখিবা চন্দ্ৰযান তিন মিছনৰ নেতৃত্ব কি চন্দ্ৰযান তিন মিছনৰ নেতৃত্ব কি সঠিক উত্তৰ হেৰি চি ঋতু কৰিধল জন্ম কেৰ উনৈছশ পঁচত্তৰী মচাৰে পৰৱৰ্তী প্ৰশ্ন দেখিবা চন্দ্ৰযান এ কে লঞ্চ হৈছিল এঠিক উত্তৰ হ'ব বাইছ অক্টোবৰ দুই হাজাৰ আঠ ଏହା ଶ୍ରୀହରିକଟାର ସା ରେଞ୍ଜରୁ ଲଞ୍ଚ ହୋଇଥିଲା ଏହା ଏକ ଅର୍ବିଟର ମିଶନ ଥିଲା ଇସ୍ରୋର ଅଧ୍ୟକ୍ଷ ଥିଲେ ଜି ମାଧବ ନାୟା ଦୁଇ ହଜାର ତିନିରୁ ଦୁଇ ହଜାର ନଅ ମଧ୍ୟରେ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା ଇସ୍ରୋକୁ କେବେ ସ୍ଥାପନ କରାଯାଇଥିଲା ଇଣ୍ଡିଆନ୍ ସ୍ପେସ୍ ରିସର୍ଚ ଅର୍ଗାନାଇଜେସନ୍ ବା ଇସ୍ରୋକୁ କେବେ ସ୍ଥାପନ କରାଯାଇଥିଲା ପନ୍ଦର ଅଗଷ୍ଟ ଉଣେଇଶହ ଅଣସତୀ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା ମୁନ୍ ମ୍ୟାନ୍ ଅଫ୍ ଇଣ୍ଡିଆ ନାମରେ କିଏ ପରିଚିତ ମୁନ୍ ମ୍ୟାନ୍ ଅଫ୍ ଇଣ୍ଡିଆ ନାମରେ କିଏ ପରିଚିତ ମଇଲ୍ ସ୍ଵାମୀ ଆନା ଦୁରେଇ ମଇଲ୍ ସ୍ୱାମୀ ଆନା ଦୂରେଇ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା ଚନ୍ଦ୍ରଯାନ ତିନରେ ଲ୍ୟାଣ୍ଡର ନାମ କ'ଣ ଅଟେ ଚନ୍ଦ୍ରଯାନ ତିନରେ ଲ୍ୟାଣ୍ଡରର ନାମ କ'ଣ ଅଟେ ଏହାର ସଠିକ ଉତ୍ତର ହେଉଛି ବିକ୍ରମ କ'ଣ ଏହାର ସଠିକ୍ ଉତ୍ତର ନା ବିକ୍ରମ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା ଚନ୍ଦ୍ରଯାନ ତିନରେ କେତୋଟି ଥୋଟଲ ସକ୍ଷମ ଇଞ୍ଜିନ୍ ଅଛି ଚନ୍ଦ୍ରଯାନ ତିନିରେ କେତୋଟି ଥ୍ରୋଟଲ ସକ୍ଷମ ଇଞ୍ଜିନ୍ ଅଛି এর সঠিক উত্তর হইছে চারোটি কতোটি না চারোটি পরবর্তী প্রশ্ন দেখবা পৃথিবী ও চন্দ্র দূরতা কেতে পৃথিবী ও চন্দ্র মধ্যে দূরতা কেত পৃথিবী চন্দ্র মধ্যে দূরতা তিন লক্ষ চৌরাশি হাজার চারিশ কিলোমিটর পরবর্তী প্রশ্ন দেখবা চন্দ্রযান তিন কু কেউ অন্তরিক্ষতবেল ল করা যাই

ଚନ୍ଦ୍ରଯାନ ଏକ ଚନ୍ଦ୍ରର କେଉଁ ଜାଗାରେ ବାଡ଼େଇ ଯାଇଥିଲା ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି ଜବାହାର ପଏଣ୍ଟ ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି ଜବାହାର ପଏଣ୍ଟ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା ତେଇଶ ଆଠ ଦୁଇହଜାର ତେଇଶରେ ଚନ୍ଦ୍ରଯାନ କେତେବେଳେ ଚନ୍ଦ୍ରର ଦକ୍ଷିଣ ମେରୁରେ ସଫ୍ଟ ଲ୍ୟାଣ୍ଡିଙ୍ଗ୍ କରିଥିଲା ଏହାର ସଠିକ୍ ଉତ୍ତର ହେଉଛି ଛଅଟା ଚାରି ପି ଏମ୍ରେ କେତେ ନା ଛଅଟା ଚାରି ପିଏମ୍ରେ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା ଚନ୍ଦ୍ରଯାନ ଏକର ଓଜନ କେତେ ଥିଲା ପ୍ରଶ୍ନ କ'ଣ ଅଛି ନା ଚନ୍ଦ୍ରଯାନ ଏକର ଓଜନ କେତେ ଥିଲା ଏହାର ସଠିକ ଉତ୍ତର ହେଉଛି ତେରଶହ ଅଶୀ କିଲୋଗ୍ରାମ୍ ତେରଶହ ଅଶୀ କିଲୋଗ୍ରାମ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଇସ୍ରୋର ସଂସ୍ଥାପକ କିଏ ଥିଲେ ଇଣ୍ଡିଆନ୍ ସ୍ପେସ୍ ରିସର୍ଚ୍ଚ ଅର୍ଗାନାଇଜେସନ ସଂସ୍ଥାପକ କିଏ ଥିଲେ ଏହାର ସଠିକ ଉତ୍ତର ହେଉଛି ବିକ୍ରମ ସରାଭାଇ ବିକ୍ରମ ସରାଭାଇ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଦେଖିବା চন্দ্ৰযান মিছন দুই কুঁ সংস্থা লঞ্চ কৰিছিল চন্দ্ৰযান মিছন দুই কোনো কেও সংস্থা লঞ্চ কৰিছিল এঠিক উত্তৰ হ'ব ইছৰো ইছ্ৰ'ৰ ফুল ফৰ্ম ক' ইয় স্পেচ ৰিচৰ্চ অৰ্গানাইজেচন ইণ্ডিয়ান স্পেচ ৰিচৰ্চ অৰ্গানাইজেচন পৰৱৰ্তী প্ৰশ্ন দেখিবা চন্দ্ৰযান এক কেবে লঞ্চ হয়েছিল চন্দ্রযান এক কেবে লঞ্চ হয়েছিল বাইশ অক্টোবর দুই হাজার আট এ শ্রীহরিকোটার সার রেঞ্জ রু ল হয়েছিল এরবিটর মিশন লা ইসরোর অধ্যক্ষ লে জি মাধব নায়ার দিই হাজার তিন রু হাজার পরবর্তী প্রশ্ন দেখবা চন্দ্রযান দুই কু কেবে ল করা চন্দ্রযান দুই কু কেবে লঞ্চ করা বাইশ জুলাই দুই হাজার উনিশ তাহারা না এমকে থ্রি দ্বারা কাহ দ্বারা না জি এস এল ভি এমকে থ্রি দ্বারা পরবর্তী প্রশ্ন দেখা চন্দ্রযান তিন রে রবর নাম কে চন্দ্রযান তিন রে ব্যবহৃত হয়ে রবর না কণ প্রজ্ঞান এর সঠিক উত্তর হইছে না প্রজ্ঞান পরবর্তী প্রশ্ন দেখা চন্দ্রযান দুই রকেটরে কেউ ইন্ধন ব্যবহার করা যাই দুই রকেটে কেউ ইন্ধন ব্যবহার করা এর সঠিক উত্তর হচ্ছে ইউ পরবর্তী প্রশ্ন দেখা চন্দ্রযান তিন কেবে লঞ্চ হয়েছিল চন্দ্রযান তিন কেবে লঞ্চ হয়েছিল এর সঠিক উত্তর হেছি চৌদ জুলাই দি হাজার তেইশে কোণ না চৌদ জুলাই দিই হাজার তেইশে পরবর্তী প্রশ্ন দেখবা চন্দ্রযান তিন রে থা রবর মডুল ওজন কেলা চন্দ্রযান তিন রে থা রবর মডুল ওজন কত এর সঠিক উত্তর হে ছশ কেজি পরবর্তী প্রশ্ন দেখবা চন্দ্রযান একু কেউ রকেট দ্বারা লঞ্চ করা চন্দ্রযান এক কু কেউ রকেট দ্বারা লঞ্চ করা পিএসএল বি সি ইলেভেন পি এসএলভি রুল ফর্ম কোণ না পোলার সাটেলাইট লঞ্চ ভেকিল পরবর্তী প্রশ্ন দেখা চন্দ্রযান দুইর মহিলা প্রোজেক্ট ডাইরেক্টর কি না এস মনিতা এবং রিতু করিওল এস মনি এবং রিতু করিওল যদি ভিডিওটি ভালো লাগে গোটে গোটে সবস্ক্রাইব লাইক এবং সেয়ার আদৌ ভুল জয় জগন্নাথ